কেটে পাগল যে তথাপি দুতে মুই মনে জানি পারা মা আজি বেলে বুড়াকে হে নলকুয়াকে তোমার পরার ননীতে বেলে বুড়াকে মো ঠিক আলা বেলকে আজি বেলে বুড়াকে হে নলকুয়াকে তোমার পরার ননীতে আর পাড়ে গোলা বেলে মতে দেখিল হসি দেলাকে হসি রে হসি দেলা যে তোমার ছাতি ফাটি গলা কলজা ছিড়ি গলা ছিড়ি গলা যে তারা জুড়ি দেবার লাগি তুমি ডাকি যে মনে ধনা হ্যাঁ হ্যাঁ আজি বেলে বুড়াকে হে নরকুয়াকে ই তোমার পরার ননীতে আগো পাড়ে গোলা বেলে মতে দেখিল হসি দেলাকে হসি রে হসি দেলা যে সহি দেলি হসি দেলা যে সহি দেলি কানা করা দিছ কা কলা মত তো বেশি বাকি যাও আখির পানি সব বাহারি যাচ্ছে দেখতো কিন্তু দেখো হসি দেলা যে সহি দেলি কানা কলা দিছ তা আগো ঠারি দেলা তার দেবরি একটা চল কলা মোর ছাতি কি জননী সুরেখা ডকামিকা কিন্তু দেখো আগো ঠারি দেলা তার দেবরি একটা চল কলা মোর ছাতি কি আজি বেলে বুড়াকে হে নলকুয়াকে ই তোমার পরার ননীতে রতি গো কেতে দিন এটা পাসরি দেলি না মারা সুন্দরী মুহি আজি বেলে বুড়াকে হে নলকুয়াকে তোমার পরার ননীতে আজি বেলে বুড়াকে হে নলকুয়াকে তোমার পরার ননীতে মতে দেখিল হসি দেলাকে হসি রে ঠারি দেলা তার দেবরি একটা চল কোলা মোর ছাতি গে ঠারি দেলা তার দেবরি একটা চল কোলা মোর ছাতি গে আজি আজি বেলে বুড়াকে এই নলকুয়াকে এই তোমার পরার ননীতে से आज्ञा सही ना पहले पुणी 100 टंका देइसा आर गुटे रसिया भी बाबरे रसिया खाई रस के लिखे बुझिलो हां हमर बन दुर्गा पार्टी रा मैनेजर आज्ञा बनो आज्ञा बाबरे से भी सही ना पहले कि पुरस्कार दिजन भगवान शंकर सर्व मंगलमय ग्रंथ बोलन देखबा ई राधा कृष्ण रस रे से आज्ञा माने रसी जाउन और फसी जाउन बोला आनंद गवा का करू बाबरे इरा मु बहुत दिन नाइ गीतरा नाइ गाइ थे आज्ञा आखिर पुत्रा देइ है बाबरे आजि भेले बोडा के नलकुआ के तुमर बडारे डनी आजि भेले बोडा के नलकुआ के तुमर बडारे डनी अरे फोन कोला बेले मते देखिलो खुशी देला के खुशी दे फोन कोला बेले मते देखिलो खुशी देला के खुशी दे আর ঠারি দেলা তার ডেবরি একটা চলো কোলা মোর ছাতি দে আগো ঠারি দেলা তার ডেবরি একটা চলো কোলা মোর ছাতি দে আজি কোন গোড়াকে এ মোর কুয়াকে আজি কোন গোড়াকে এ মোর কুয়াকে ই তোমার পারা ভুয়া সেন্তে
শ্রীকৃষ্ণ বলନ୍ତି রে 16,000 মধ্যরে রাধিকা বড় সুন্দর আগো শ্রীকৃষ্ণ বলନ୍ତି 16,000 আর মধ্যরে রাধিকা বড় সুন্দর শুনিয়া প্রিয়ার কথা হগা সে মাঝি হে মানিকপুরে হয় সে মনোকানা কৈলাস বগর্তি কথা বলছে কৈলাস বল बोल आनंद कर से कैलाश आयंकर सर्वमंगलमय हो बोल आनंद कुमार और थोड़े आनंद कुमार हां সে মাঝি করে মনু যাহা করিয়াছে মনু হেলে যাহা সুন্দরী আছে ओ सुंदरी देखे हो हे मो राधा मई मुई जा लगे ते पागल हे केन गासन देखि जा त जमुना घाट गुटे पथरटे पड़ी देखि जा त हे जने पथरटे पड़ी छे हे जने ताकर गाधला घाट जने पथर जने ताकर रेडी जने नै रहती है हे मोर सुंदरी मुही बाप रे हे मो राधा मई हे ताकर गाधला घाट रेडी रहता पथरता समय नै तुमको कहू छे ई बाबा रो मां बाप रे ठीक है नहीं नहीं ठीक है ठंडा થઈ जाओ છે हां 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 पकामी को नती को हां इदा काहे थे लागि तुमको राखे जाई छ हां ई हमर राघव पाली रो हां हमर से पूजा कमिटी रो कर्मकर्ता वृंद आमर नागबाचा कर्मकर्ता बृंद हमको केडी सुंदर भाबे डाकी आर मते बोले का बोले छ ई राघव पाली कमिटी ई पूजा कमिटी नागबाचा पूजा कमिटी जेते भी कर्मकर्ता छन जेते भी हमर आज्ञा मान छन समस्त बोले दूती के राखबो आ तुम राधा के टिका आन देबे बोले के कहि छन केनु करी से राघव पाली रे से हमर पूजा कमिटी रे कर्मकर्ता बृंद तो सहित हमर राघव पाली ग्राम रो सर्वमंगलमय हो बोलान दिगबार आनंद कुमार आनंद कुमार दुती गो तो केनु करी से राधा जन गाधला घाटर जन पथटे नै पड़ते हे रेडी रेता पथरन ता तो माने दिसेबा हां तेरा तुमको कहू छे आगो इरा खुलेंती तुमको कहू छे इटा मोल के गीता छुआ जन्म कर हां के माजी केता साथ मोल के चेहरा घार तो देखवा गो ए बाबू हां इता आखिर माने कान चाउ हां एडा पूरी काली चोना नै प्रभा खाली पेट्रोल प्लस आर ये एडा फॉस्फेट मागो मोल के पाउडर से निमाखी के चेहरा रोको तो घात नहीं देखो खाली देखो जानता हमर बस नहीं थाई मां जानता नहीं थाई इंदे बाबरे आगो विशेष हटंती गो राज दुहिता आगो विशेष हटंती गो राज दुहिता बाबरे आगो तापस गुदुती चढ़ तुरित गो मोटे राज तनया की बाप फुल्लन ए बाप फुल्ली फुली बोले न इता फुल्ला ने मुसाय हां फुल्लार नहीं बचन न तुम्हें मदद किन्नी छुट्टी दे हां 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 बोलला के ता आगो विशेष हटंती को राज दुहिता आगो तापस गुदुती चढ़ तुरित गो मोटे राज तनया ताके कहिबु बुझाई गुआनी देबुराए ताके कहिबु बुझाई गुआनी देबुराए दुती का गो आर सुना मुनी चांद मुनी लाडे तई दुती का गो आर सुना मुनी चांद मुनी आर दुती तई मोटे बन बोले लाडे तई मोटे आनी देबो राधा राई लगी भी तुमको डाकी छे बाप गो हां हां हे कुमार तुम्हें केते दिन छाड़ी देचे केहरु छालनो न हगो ई गात रे खट जेहे भी छाड़ो ई थरे जाग ई राघव पाले घा कर आगो बाबू आधरन हगो का के सुना पाली नहीं जी मागा हां हां रामपुर सुना पाली की है ना तुमको किछि ना बाप रे हां मोटा मुनी कोथा का तोलो दे हां हगो आमर चार बापा ई माने लखे लागू दे
পদে আদেশ পরে আদেশ দেই চালি যাও হ্যাঁ রাতি বিতি তোমার কথা মানবে ইবা কেনটা স্যার ই রাখলেন যাহাকে দেবী বলে দেশে আর নাই বলে না হ্যাঁ। হেলা গুটা গুণ তোমার ভিতরে মুই দেখি নে পাল কানা না দেখি পারবার গো হগ হ্যাঁ ইনে সমস্ত জানছ বড় বড় ঘরের পিলা মানকে বড় বড় স্কুল থেকে পাঠ সাঠ পড়াছন হ্যাঁ কাজে জানিছ হ্যাঁ তার মানবিকতা ঠিক হবা জ্ঞান ধ্যান ঠিক হবা চাকরি বাকরি করবা বলি মতে মুই বি কেতে পাঠ পড়িছে তুমি ভিতর রোজা ঘর ছিল কেতে দুরিয়া কে কাই অবন্তি লগ্ন কে যাগিরি শান্তি বনি মোর গুরু তাঙ্কো ঠানু মুই শিক্ষা গ্রহণ করি জানি তা হেরা জেন গুণ দেখবি বলতে টিকে নাই দিসবা দেখো নাই জি হ্যাঁ এ মামু কথারে পদে আছে গো মামু কানা কানা দেখো দেখো পর ধন হ্যাঁ পর নারী হ্যাঁ যে করে হরণ হ্যাঁ অল্প দিনরে তার হই মরণ পর ধন পর নারী যে করে হরণ অল্প দিনরে তার হই মরণ বলছি বাবরে কিরে বড় ব্রহ্মজ্ঞানী আমার দুতি আসি গলে হ্যাঁ কা বইলে পর ধন পরম পর নারী আগো পরর ঝিকে পরর পিলা তো সারা সংসার বিধাতা এটা গঢ়িছি গো হেন্তা কা এ মামু হেতিলে কথা আছে আরে মকর সুতা কি বস্ন হইব বাউস্য হব কি চন্দন মকর সুতা কেবে বস্ন হবার দেখিছ নাই দেখি আগে বাউস্য কেবে চন্দন হবার দেখিছ নাই দেখি কেন মন্দিরে ঘষিকি লেপলে না মাথায় হ্যাঁ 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 হ্যাঁ? নাই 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 মকর সুতা কি বস্ন হইব বাউস্য হব কি চন্দন আরে সুয়াসিনা ভজবা রামকৃষ্ণ হরি তু কুয়া কি ভজিবু রাম বাবরে কা বইলে হেলা দেখলো হ্যাঁ মতে কুয়া তোতে কুয়া বইলে গাছে তোতে কইলে গাছে মতে বইলে হেটা বাবরে ইটা হরি হে বুহারি করিবি কাহাকু ছুয়ারা নিমন্তে আহার আনিলি আহার গিলিলা ছুয়াকু আমি মঝা নদীরে ভাসি যাউছ বাবরে কেন টিকে চিনি ধরবে কা বইলা বেলকে আর টিকে মতে মঝা নদীরে ঠেলি দউছ ইথিলাই কয়সান আরে ভিখারি কে যদি রাজা করি দেবু সিটে কাছে জানবা বসি বাবরে ভিখারি মানকু যদি রাজ্যের রাজা করি দেবু সিটে বসি জানবা ভা ভিখারি কে যদি রাজা করি দেবু সিটে কাছে জানবা বসি আর তোমর তা বনর মাকড় মানে যদি পুরাণ গাইবে লুকিয়ে দেবে তাকে বসি আর আমার এই বসুদেব বগরতে আজ্ঞা দেবে বসি হেন্তা কা হ্যাঁ আগো আমি পড়ে না কর আমি মাঝি টুকাল পদে কহি দেব মাঝি টুকাল নুন ভাঙ কেটুর কহন কোন পদে পিছলি গলা হ্যাঁ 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 বুয়া গো তুমি মনুষ বিলাকে আমার সঙ্গে লাগবো নাই নাই তুমি যাহা করো তোমাকে আমার আর আমার থুতু লাগেনি যদি চুপার গাছ মারবি বুঝালিয়ে ছিগলি এ মামু মামু গো বস্ত্রহীন মলঙ্কারহীনম ঘৃতহীনম তভাজনা বিদ্যাহীনম তজীবন শূন্যম বস্ত্র নথিলে গহন শোভা নদিশাই ঘৃত নথিলে পূজা প্রস্তুত নহি কুঞ্চহীন থিলে নারী নদস্য শোভা বিদ্যাহীন হবার সে জীবন তেজিব আজ প্রশ্নটা পচামি রসভান এতকি সোপা কুটা কলা পরে বি ফের প্রশ্ন করব তাল মতে আর ছাড়বি না মানে ঠিক আছে পচার করব এবার ঘরটা মানে করে যাব মামু গো হেন্তা তোমার বরকে ধরো গো মামু আজি কথারে পচরা মা বাবার তা করে ছাড় তুই জান্নাত করছিস হ্যাঁ হ্যাঁ মামু গো আজি কথারে পচরা মাইকা যদি মোর সন্দেহ আছে হ্যাঁ সন্দেহ যদি দূর করে দেব হ্যাঁ তাহলে এই গলি আইলি মুই সত্য কହୁছি গো সত্য কইছা হেরা মুই সত্য কହୁছি হ্যাঁ হ্যাঁ এই গলি আইলি হ্যাঁ হ্যাঁ হেলা হ্যাঁ মামু গো হে শ্যাম সুন্দর নন্দ কুমার মতে চন্দনী কর মতে চন্দনী কর মামু গো আরে শ্যাম সুন্দর নন্দ কুমার
हमर पिला वाला जाइत रहे खोजुतली पिया वाला हां संडा हां का हवा इटा हवा बाबू कर दोती त हंतारा में काय हां हां मामू को हंताल कर हाथ पचला मनाई क्या मामू को भक्त एवं भगवान रो गुटे कथले पचला मामू को केन भक्त के अति मात्रा रे भगवान केवल भल पाई करी को मामू ताके सबले धारण करचन को मामू से कथले पचला मा आजी पचला मात्र भावग्राही मोर माधई मोर कन्नाई हरि कथाटा दे बवताई आर को उत्तम मणिहारा तुमे पाइथिलो काहि कौस्तुभ मणि तो ओए ओए इरा से वसुदेव बगरते क्या पत्र ले तो मु जानू छ तुमको हेंता का एटा मु है पात्र अलंकार में घेनी आनी तिली कौस्तुभ मणि का हेंता का हां ए भावग्राही मोर माधई मोर कन्नाई को बाबू कथाटा दे बवताई भावग्राही मोर माधई मोर कन्नाई को कथाटा दे बवताई आर को उत्तम मणिहारा तुमे पाइथिलो काहि आर को उत्तम मणिहारा तुमे पाइथिलो काहि भावग्राही मोर माधई मोर कन्नाई हरि कथाटा दे बवताई बाबू गो हां हां आ कथा गाणायचं जानचं मामू आगोचे कौस्तुभ मणिरा आगोचे कौस्तुभ मणिरा कहतुब जन्मतारो कहतुब जन्मतारो आगोचे कौस्तुभ मणिरा कौस्तुभ मणि हार कथा कांगे पदजन जाइछ ता हां ई माने एते तपस्या कले हां आमे न रही पारु समर के भाबु जनता कर मने गाछ आमे के तप करू बोली के भाबु जनता मने हां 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 आगो आमे त तप करू तुम्हार बक्के रही न पारिलु बा तुम्हार बक्के रही न पारिलु आसे के उपना कला जा तुम्हार बक्के अति रही आसे के उकलमा कला जा तुम्हार बक्के अति रही भावताई मोर मादई गरी कथा दे बवताई भावताई मोर मादई मोर बनाई हरि कथा दे बवताई बाबू गो हां हां फास्ट आम्भे ते तप कलु हां तुमर पक्षे कृपा न रहिलु हां हां आमे स्वस्थ गप गई एते तपस्या करू हां आमे बच्चे रहि न पानु हां सत्य हां तार वचन मकाना हां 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 ई कथा मते संदेह लागुचे हां हां तापरे हां से कौस्तुभ मणि गुटे कथा पचामी काडा आगो से कौस्तुभ मणि रा प्रमाण
কথা যদি কহিদেব হ্যাঁ হ্যাঁ হেলে চেষ্টা করবি বাবরে আমার দুটি কাঁ বলি পতরালে বাবরে কৌস্তুভ মণিহার তুম্ভে পাইছিল কাহি আম্ভে তে তপ কনু তুমর বক্ষে রহি ন পারিনু আর সে কেউ তপ কলা যে তুমর বক্ষে অছি রহি সে তোমার বক্ষে যেন দিয়ে কৌস্তুভ মালা আছে হে কিরে বড় তপস্যা কলা যে লক্ষ্মী নারায়ণଙ୍କର বাবরে প্রেম লীলা মাধ্যমରେ ବି ମଧ୍ୟ ସେ ଅଛନ୍ আচ্ছা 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 ତାଙ୍କର ଯୁଗଳ ମିଳନରେ ବି ବାବରେ କେଡ଼େ ବଡ ଭାଗ୍ୟ କରିଥିଲେ ଯେ ସେ କୌସ୍ତୁଭ ମଣି ତାଙ୍କର ବକ୍ଷର ଭଗବାନଙ୍କର ବକ୍ଷରେ ଅଛନ୍ ବାବରେ ତାର ପୂର୍ବ ଜନ୍ମ କାଣା ବୋଲୁଛନ୍ ତାହେଲେ କସ୍ତୁରୀ ତିଳକମ୍ ଲଳାଟ ପଟଳେ ବକ୍ଷସ୍ଥଳେ କୌସ୍ତୁଭମ୍ ବୁଝିପାରୁଛ ତା କସ୍ତୁରୀ ତିଳକମ୍ ଲଳାଟ ପଟଳେ बक्षस्थले कौस्तुभम नासाग्र गजमणि मौक्तिकम कर तले करि वेणु कंकणम सरवांग हरिश्चंदनम सुललितम कंठेश्च मुक्तावली आर गोपस्त्री परिवेशितम विजयते श्री गोपाल चूड़ामणि आज सेतुर कथाटे पत्रे छन मोर ओहे ठीक है बुझी देबा के पड़बा कहि दे कौस्तुभ मणि की हां ताड़ी के बुझी देबा के पड़बा बाबरे आगो कौस्तुभ मणि कथा पचारिला धनरे सुन तब देई मन आगो विदर्भ देशरे राजा एक थिला ए धनरे विदर्भ देशरे गो राजा एक थिला धनरे विदर्भ देशरे गो ब्राह्मण ए थिला ए धन तार नाम कौशिक रे ए धन तार नाम कौशिक रे सुन तार नाम कौशिक ए धन तार नाम कौशिक ब्राह्मण राजा के थिले से राजा का करछन बाबरे तार ना होजंती बाबरे कौशिक राजा से कौशिक राजा का करछन आगो पुत्रन को जे राज्य भार समर्पण धन रे अरण्य को चाली गली आगो से अरण्य मध्य गो एकाग्र चितरे ए धन घोर तप आचरिले ए धन घोर तप आचरिले गो बैकुंठ जे गोपी गले धन घोर तप आचरिले गो ए धन बैकुंठ मोर कम्पी गले हे सुना बैकुंठ कम्पी गले कौशिक राजा क्या कले क्या कले तांकर पुत्र मान को राज्य भार समर्पण कर दिले मन धन आर चली गले केनके महाघोर अरण्य के चली गले आर घोर अरण्य मध्य रे तपस्या आचरण कले बाबरे मोर वैकुंठ बा भगवान कर वैकुंठ कंपमान हे गला नेले कंपमान हे गला आगो वैकुंठ रे हरि रहि न पारिले राजा पाख को आसिना बाबरे राजा पाख को आसिना আর কি বড় মাগু চুরে খেনি মা গোবরা বাবরে কি বড় মাগু চুরে খেনি মা গোবরা বাবরে আরে কি বড় মাগু চুরে খেনি মা গোবরা তোতে আজি দেবী তত ছানা রে ততে পরম ব্রহ্মা তোতে পর দেবী তত ছানা রে মুই তো আসিছে রে পরম ব্রহ্ম হে মুই আসিছে রে নারায়ণ राजा पाखे आसले
আর বলুছন ভগবান আরে কৌশিক রাজা তুই যাহাকে তপস্যা করছু তুই দেখ তোর নয়ন ফিটেগিরি দেখ মুই নিজে সে পরম ব্রহ্ম সে পরমেশ্বর সে নারায়ণ আসিছে হেন্তা কা তুই দেখ আর তুই কাঁ পর মাগুছু যে মাগ দেলা বইলি কা পরে বাবরে কৌশিক রাজা নাই দেখবার আখি নাই খুলবার বলছ নাই মুই নাই দেখে যদি প্রকৃতি তুমি যদি সে মোর ভগবান আসিছ বলে কাঁ পর মাগলা আগো পর দেবা কুজে যেবে আসিଅছ বাবরে ঘেনি মাগু চিমিবার আর পর দেবা কুজেবে তুম্ভে হরি আসিଅছ বাবরে মাগু চিমিবার বাবু আরে মোর পেট গোটিক বাবরে ই মোর উদর গোটিক বাবরে ই মোর উদর গোটিক ভোকরে কাতর মোর উদর গোটিক ভোকরে কাতর এ তুমর ছেদি দিয়া তুমর চক্রে ছেদি দিয়া মোর উদর চক্রে ছেদি দিয়া মোর উদর যেবে তুমি চক্রধারা হে প্রভু যেবে তুমি চক্রধারা বাবরে কৌশিক রাজা কানা মাগলে পর हे भगवान তুমি যদি পরম ব্রহ্ম পরমেশ্বর পরমাত্মা ভগবান আসিছ হ্যাঁ তাহলে মতে গুটে বর দিও বইলি কাঁ পর মাগলা তুমি যদি প্রকৃত সেই চক্রধর নারায়ণ আসিছ তাহলে ই মোর পেটটা ভোকরে কাতর হই যাଉଛି প্রভু ই তোমার চক্ରରେ ই মোর পেটকে কাটি পকেই দিও বইলি বাবরে তাপরে কানা হেলা ভগবান বিস্মিত হই গলি আরে মোর ভক্ত গুটি কেনতা কাটিনি বইলি আর বৈকুণ্ঠকে পড়ি গলি আর বৈকুণ্ঠ চক্রকে বেশি দিলে আর সে চক্র আসি পেট কাটি দেলা পরে বুঝি পারছ তা বাবরে আগ পুনি রাম নাম গোটাকে অনুক্ষণ আগ পুনি রাম নাম গোটাকে অনুক্ষণ বাবরে কম্পে বৈকুণ্ঠ ভুবন আগ ন সই পাইন নিজে নারায়ণ পুনি আসিলে তার সদন পুনি আসিলে তার সদন পুনি আসিলে তার সদন ভগবান পুনি আসিলে তার সদন भगवान चक्र काटी दे सारा पर भी मध्य से बाबरे कौशिक राजा पुणी राम नाम डाके अनुक्षण हे राम हाँ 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 तापर भी मध्य कौशिक राजा जेतला तांको जपुथिले भगवान सही ने पल्यार पुणी आसिले का बोरमा को चुम्मा हैं का बोरमा को चुम्मा जेतला बोलछन सेई समय राजा फिर का बोर मागले 2 नंबर का बोर मागले हां बाबरे सारा राज्य बुली बनमाली इमर व्यथा हेउची चरण इमर व्यथा हेउची चरण आर जेबे तुम्भे चक्रधर आसियाचा चक्रे काटी दिया मोर चरण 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 कौशिक राजा बेनी चरण के काटी देली जागर काटी दै छन आ तापरा बैकुंठ के भगवान पड़े जाय छन तापरा कना हैते काइचे चरण अलगारा पड़ी छे अंता बा पेट अलगारा पड़ी छे आ तापरा तार मुख का बोलछे आगो पुनी राम नाम गोटा के अनुक्षण नारायण नारायण
বাবরে বৈকুণ্ঠ কম্পিলা সহি ন পারিলে এ পুনি আসিলে তার সদন রে এ পুনি আসিলে তার সদন এ পুনি আসিলে তার সদন রে ধন সোনা এখানে এ ধন আসিলে তার সদন বাবরে তাপরে কেনা হইছন কাছে পেট কাটি ଦେଇଛন বাবরে তাপরে চরণ ବି কাটি ଦେଇଛন তাপরে মুন্ড ବି কাটি ଦେଇଛন সে মুন্ড ବି অনুক্ষণ রামন নাম ডাকুছে তো তাপরে ভগবান যেতবে লাস্ট 4 নম্বর থর আসুছন এই সময় ভগবান চিন্তা কলে যদি মুই ফেন কা পর মাগুছু মা যদি বলি দেমি বলে সে কানা করবা কা করবা ফেন মোর মুন্ডকে ভাগ দি ফাল কর ভাল বলবে বলি করি নারায়ণ ভগবান কৌশিক রাজাকে ডরি দিলি আর কা কলে আগো আগো সে ভক্ত ঠারে পিত হই জগন্নাথ চতুর্ভুজ বাহার মুলি বাবা তাঙ্কর চারি ভুজ সে জায়গার বিস্তার কলে আগো চারি ভুজ তাঙ্কর শরীর সাউটি চারি ভুজরে কা করছেন কৌশিক রাজাঙ্কর তাঙ্কর সর্বাঙ্গ শরীরে চিহ্ন ছত্রকে যেন কাটি দিয়েছিলে আগো চারি ভুজে তাঙ্কর আগো শরীর সাউটি এ ধন ধন কলে কৌশিক হার তাকু কলে কৌশিক হার গো পিঁধিলে তাকু বচর এ ধন পিঁধিলে তাকু বচর ঘরে সোনা পিঁধিলে তাকু বচর বাবরে তাঙ্কর চতুর্ভুজ বিস্তার কলে বা চারি হাত বাহার করালে এই আর কা কলে চতুর্ভুজে তাঙ্কু সাউটি আনিন তাকু কলে কৌস্তুভ তাকে কৌস্তুভ হার কলে ভগবান আর তাঙ্কর বক্ষরে পিঁধিলি এন্তা ভক্তটে মুই নাই পা পাইলে আর সেই কৌশিক ভক্ত বা কৌশিক ব্রাহ্মণ ভক্ত সে কৌশিক ভক্তকে কা করিছন কৌস্তুভ হার কলে আর তাঙ্কর বক্ষরে পিঁধিছন ধন বুঝি পারুছ আগো কৌশিক রাজা আগো কৌস্তুভ হার হেলে আগো হইলে তাহা প্রমাণ আগো যেবে অবিশ্বাস গো তোর মনে করুছ ধন দেখ নৃসিংহ পুরাণ রে ধন দেখ নৃসিংহ পুরাণ ধন দেখ নৃসিংহ পুরাণ রে ধন পদ যোড়িলে বিপিন এ সোনা পদ যোড়িলে বিপিন আরে ধন পদ যোড়িলে বিপিন কথা গো মোর শোনা কা কথা কহিমি হ্যাঁ বাবরে কহিমি কা বলছে হ্যাঁ এবা হ্যাঁ বাবরে আমর এই ডোর রসিয়া হ্যাঁ কার লাগি যাইছ তা হ্যাঁ আমর বসুদেব বগর্তি আগে এবং আর আমর সে কে জানছ বাবরে হ্যাঁ আর গুটে কি অছন আমর এই ডোর রসিয়া জানছ তা হ্যাঁ বাবরে এই রাঘব পালির আমার 2 নম্বর বিপিন তাকর লাগে গীত পতকর কাবাই করো হেন্তা গা ছাড়া পদে ছাড়া হ্যাঁ আগো দুতি গো আজি ভেটিছে সপন মা কেতেলে সপন ভেটলো কেতেলে সপন ভেটনি হয়ে গো এই রাতে যদি সপন ভেটি থিতি তারা ফরমি দেলি বলতি আর কেতেলে দিনর দুই পহরে ঠিয়া ঠিয়া সপন ভেটি যে মর ধনা কাহি যে মর শুনে যাই দাদা আগো দুতি গো আজি ভেটিছে সপন ধনরে আজি ভেটিছে সপন আগো সপনর সুরে সে কদমর তলে রে আগো সপনর সুরে সে কদমর তলে রে এ জনে চুরাই নেলা মোর মদ কিছু নেই চাবলানি গো সম্পত্তি চুরা হ্যাঁ মুই ঠিয়া আইতা তাহাকু দেখু আমার ধন আর কেতেবেলে মোর মনটা চুরে নিয়ে গেলে মুই জানি না পালি মোর মনটা তাকটা না রহি গলা না মোর ধন দুতি গো আজি ভেটিছে সপন আগো সপনর সুরে সে কদমর তলে রে
ए जने चुराई नेला मोर मन दुती गो आजी भेटिछे सपन धन रे आजी भेटिछे सपन सोना रे आजी भेटिछे सपन আর সপন চুরে সে কদমর কোলে রে জনে চুরাই নেলা মোর মন দুতি গো আজ ভেটিছে সপন ধন রে আজ सपन बैठ जाए कहमी नुती को का सपन बैठ कह देमी आगो सपन रे सुंदरी सपने आयला हटा तो कोना लागु जे मते ज हां का कला कहमी आगो सपन रे सुंदरी सपने आयला हटा बेसी कोना लागु जे मोर आगो सपन सुंदरी सपने आयला से मोर बसला मोर मजा कुले আর কুলে বসি করি লারগে নহি লুচুমা জুড়ে দেলা গালে হে আলা বেলুনি ঘা কল জালা আলা বেলুনি ঘা গালে রাশি চিহ্নটা भी नहीं थे हे भाई के स्कूटी मेरी चाबी दे लागो यारा में देखो ए मछड़ी दे दुती गो आगो सपन सुंदरी सपने आयला से मोर बसला मोर मजा कुले আর কুলে বসি করি লারগে নহি লুচুমা জুড়ে দেলা গালে হেতার হসিনু ঝরুথা মোহু কি মিঠা দে হেতার হসিনু ঝরুথা মোহু কি মিঠা দে পারি নাই হেউথা ধন আজি ভেটিছে সপন ধন রে আজি ভেটিছে সপন সোনা রে আজি ভেটিছে সপন देखो आर कना ही जनता अदा बाबू रो हां हां कहत कना हे माजी केता साड़ी पिनला कहत कहि देनी माजी तिल चिन्ह पकामी चिन्ह बता एंता से आगो एंता साड़ी गुटे पिन्ही थिला जतार हेतर दिहे जाऊ थिला मिसी दी के रखवा जा আর শাড়ি রাখতা পিনহিছে কি নাই পিনহিছে জনা নে ধর তাকর দিয়ে মিশি যাউতা দুতি গো তাকো এন্তা শাড়ি গুটে পিনহিতিলা যে তর দিহে যাউতিলা মিশি দুতি গো তাকো এন্তা শাড়ি গুটে পিনহিতিলা যে তর দিহে যাউতিলা মিশি লাড়ো গেল হে বলে গোলা জনতা সনা বেগানো থামসে आकी पानी बाहर दे दे मोर साड़ी भिजी गला दुती गोल आको एंता साड़ी गुडे पिली तिला जे तर दिहे जाउतिला बिची लाडो केलो हे बोले गोला जनता सुन में गानो था बसी आको पिपिनो बोले मी ताके नहीं पाला हे राजकुमार बोले ताके नहीं पाला अरे वसुदेव बोले ताके नहीं पाला ई बिपिन जालो बोले ताके नहीं पाला इने खानु से मेरा मरने खला पठा माते मते रे भातु न एते कुलकुला ने मते छानरी कोले करबा पड़े दिबी हला जीव तो बाबरे या नहीं रखे मोरे हला नहीं रखे पूरा दिनी बोले कि नहीं कहा आई भी बाबरे आगो एंता साड़ी गुटे पिंदी तिला जे तर दिहे जाउतिला मिसी के नहीं बोले गोला जनता रमे गानो था बसे
ताके नहीं पाले आगो बिपिनो बोले मी ताके नहीं पाले इन कानु ते राती दिन दुती गो आज भेटिते सपन धन रे आज भेटिते सपन सुना रे आज भेटिते सपन सांगे आगो उपिंद्र बोले मुई ताके नहीं पाले से उपिंद्र आज्ञा नहीं हंता बोले से माने पर सपन ते भेटी जान बुझला आगो उपिंद्र बोले मुई ताके नहीं पाले से माने भी पर कानू छुए पर आनी देवजा धना ताकर बिना में पहुंची ना करे ए बतारा उठा बेटा उठा तो बेटा उठा भगास ए